น้องนัท สถาพร สุตาคำ น้องดิว อนุพงษ์ ตาจินะ ร่วมด้วยจ้วยกั๋นดูแลสถานี ลิงก์สัญญาณ เกาะสัญญาณ เชื่อมสัญญาณ ประสานงานทุกอย่างทุกประก๋าน ศรัทธาญาติโยม ตลอดเถิงตางสถานีวิทยุในเครือข่ายคลื่นสีขาวก็มีสถานีตี้ถ่ายทอดสัญญาณไปในขณะนี้หลายสถานีตวยกั๋น นี่มาแตนเนอะ ก็ต้องขอขอบคุณ ทุกๆ สถานีเนอะ เจ้าของสถานีก็ดี เจ้าหน้าตี้ช่างเทคนิคของสถานี ผู้มีส่วนเกี่ยวข้องทุกท่านทุกคน ปบกั๋น ดอกเตอร์อนันต์ อุปสอดนะ ซึ่งวันนี้เปิ้นติดภารกิจของมหาวิทยาลัย ศรัทธาญาติโยมได้แจ้งเข้ามาว่าบ่ได้เข้ารายก๋านในวันนี้ ตางช่างเทคนิคก็เลยเชื่อมสัญญาณของอาตมาภาพไปออกสองพื้นตี้ตวยกั๋น เครือข่าย 106.50 อ่ะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นแล้ว ท่าน ผศ. ดอกเตอร์อนันต์ อุปสอดนะ ซึ่งวันนี้เปิ้นติดภารกิจของมหาวิทยาลัย ศรัทธาญาติโยมได้แจ้งเข้ามาว่าบ่ได้เข้ารายก๋านในวันนี้ ตางช่างเทคนิคก็เลยเชื่อมสัญญาณของอาตมาภาพไปออกสองพื้นตี้ตวยกั๋น เครือข่าย 106.50 และเครือข่ายคลื่นสีขาว เพื่อชาวประชา เอ้า ศรัทธาอี่ป้ออี่แม่ตังหลาย ปบปะกั๋นแล้วเนาะ จาวลำปางตี้ปบปะกั๋นทุกครั้ง อาตมาภาพก็ถือโอกาสปาทำวัตรสวดมนต์ วันนี้ก็เช่นเดียวกั๋นเนาะ ก็จะขออนุญาตปานำพระนำทำวัตรสวดมนต์ก่อน ก่อนตี้จะได้นำสารธรรมมาแบ่งปั๋น มาอู้มาจ๋าเถิงภารกิจภาระอิดของตั๋วเก่าวันนี้ อิดอะหยังพ่องเนาะ ศรัทธาญาติโยมก็ ก่อนอื่นก็ต้องปากั๋นไหว้พระสวดมนต์ก่อนเนอะ เอ้า กราบพระพร้อมกั๋น พร้อมแล้วเนาะ กราบ หนึ่ง พุทโธ เม นาโถ กราบ สอง ธัมโม เม นาโถ กราบ สาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อะภิปูชยามิ อิมินา สักการะนะ ธัมมัง อะภิปูชยามิ อิมินา สักการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ ศรัทธาตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ เอาละ ศรัทธาญาติโยมตังหลาย ต๋อนนี้เนาะ ก็ไหว้พระสวดมนต์ทำวัตรเย็นตวยกั๋นเรียบร้อยแล้วเนาะ อาตมาภาพ วันนี้ฉุกละหุกเนาะ ศรัทธาญาติโยม วันนี้ฉุกละหุกตั้งแต่เจ๊ามา ตี 4 ตี 3 ตี 4 ตื่นขึ้นมา ทำกิจกรรมกับครูบาอาจ๋ารย์ ทำวัตรสวดมนต์เจ๊า ปฏิบัติภาวนา อยู่ตี้วัดบ้านทุ่ง ตำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง ในงานโสสานกรรมสร้างเมรุ แล้วก็หาทุนจ้วยเหลือคณะสงฆ์พระสงฆ์อาพาธของตำบลหัวเมืองและตำบลแจ้ซ้อนเนาะ โดยท่านพระครูโสภณพัฒนวิกรม รองเจ้าคณะอำเภอเมืองปาน ได้เป๋นประธานสงฆ์จัดก๋านจัดงาน เปิ้นก็ได้มอบหมายภาระธุระ หื้อทำหน้าตี้นำไหว้พระสวดมนต์ต๋อนเจ๊า แล้วก็นำในเรื่องของก๋านเป๋นโฆษก เป๋นพิธีกรประชาสัมพันธ์ ช่วงบิณฑบาต แล้วก็บันทึกภาพถ่ายภาพ โอ้ หลายต๋ำแหน่งหลายอย่าง จ้วยก๋านจ้วยงานของครูบาอาจ๋ารย์ตั้งแต่ตี 4 ศรัทธาจ๋นเถิง 9 โมง เสร็จจากงานตี้วัดบ้านต้ง 9 โมง เปิ้นฉันข้าวต้มกั๋น อาตมาก็บ่ได้ฉันสักกำ ศรัทธาญาติโยม ฮีบเดินทางเพื่อจะเดินทางมาอ่างทอง ซึ่งตังศาลาตังช่างนัดหมายกั๋นไว้ว่าสัก 8 โมงป๋ายเนาะอี้นะ โอ้ กว่าอาตมาจะออกจากวัดบ้านต้งได้ 9 โมงป๋ายแล้วศรัทธาเนาะ ก็พั่งเดินทางกลับมาก็ โอ้ เอาไปเอามา มาจ๊ากับคนขับรถ ไปเซาะเติมน้ำมันอ้อมโลกไปแหม ไปเติมน้ำมันเรียบสัก 8 โมงป๋ายเนาะอี้นะ โอ้ กว่าอาตมาจะออกจากวัดบ้านต้งได้ 9 โมงป๋ายแล้วศรัทธาเนาะ ก็พั่งเดินทางกลับมาก็ โอ้ เอาไปเอามา มาจ๊ากับคนขับรถ ไปเซาะเติมน้ำมันอ้อมโลกไปแหม ไปเติมน้ำมันเรียบร้อยก็เดินทางกลับมาเถิงหมู่บ้าน พอมาเถิงหมู่บ้านแล้ว ก็ได้ฉันข้าวเหียน้อยเดียว ศรัทธาญาติโยม บ้านโยมแม่ย่า เพราะว่าอิดเนาะ โจโลไปโจโลมาฉันข้าวแล้ว พอดีปุ๊บก็ศาลาเปิ้นมาเถิง บ่ได้เกียมผ้าเกียมครัวสักอย่างศรัทธา มีย่ามเหีย มีโน้ตบุ๊กเหีย มีผ้าชุดเดียว ขึ้นรถโดยศาลาเปิ้นมา ออกเดินทางจากวัดทุ่งโป่งมา ออกจากบ้านทุ่งโป่งมา เวลา 10 โมงป๋าย 11 โมงแล้วเนาะ มาเถิงในเวียงก็ โอ้ มาแวะอันศรัทธาญาติโยมเปิ้นจะถวายกาแฟอี้นะ ก็เลยไปแวะเอา โอ้ ก็เป๋นว่าศรัทธาเปิ้นคนตี้จะถวายกาแฟ กู้เตื้อบ่ใจ้จ๊าอย่างอี้นะ ต้านอาจ๋ารย์ วันนี้มันอย่างใดจ๊าอี้นะ เป๋นว่าไปรอกาแฟเปิ้นหั้นน่ะ กว่าตี้มันจะดิบแล้วเป๋นบ่แล้วสักกำ ศรัทธาเอาเกิ่งเดียว ใจ๊เวลาเป๋นชั่วโมงอะ ไปรออันกากกาแฟหั้นเนาะ เกิ่งชั่วโมงอี้เต๊อะนะ เอากว่าจะได้ออกเดินทางจากตี้ลำปางหั้นก็บ่ตันเพลแล้วศรัทธา เพลก็บ่ตันสักกำนะ ออกจากบ้านเกาะคามาประมาณเที่ยงละเนาะ โอ้ กว่าจะปาสลาเดินทางมาเถิงตากเนี่ย บ่ายโมงป๋าย 2 โมงละ วันนี้รถก็วิ่งเร็วบ่ได้ เนื่องจากว่าบรรทุกของใส่ครอบใส่ครัว เครื่องมือช่างเตย ข้าวป๋าอาหารตี้ญาติโยมเปิ้นฝากมาหื้อโยมปี้สาวตี้บ้านเปิ้นถูกไฟไหม้เนี่ย คนตี้บ้านเปิ้นฝากข้าวสารมาเป๋นกระสอบ มาเป๋นไต้ ศรัทธา ป๋ายบ่ปอ เครื่องมืออุปกรณ์ช่างเอย นั่งร้านเอย เอาใส่รถมา รถวิ่งได้ประมาณ 180 ป๋าย 100 เนี่ย โอ้ เต็มตี้ ก็กะว่าจะตันก็บ่ตัน จะตันก็บ่ตัน ศรัทธาเหย จอดตี้สองตี้อันนะเนาะ จอดหื้อคนขับเปิ้น แล้วก็สลาเปิ้นกิ๋นข้าวตี้ตาก ตี้อันอำเภอเถิน จากนั้นก็วิ่งยาวกั๋นมาเติมน้ำมันเหีย เข้าห้องน้ำเหียเล็กน้อยเนาะ เอามาเถิง ความจริงนี้ก็กะว่าจะมาเถิงตี้นี่ประมาณสัก 18 นาฬิกา จะได้เข้ารายก๋าน 18 นาฬิกา ซึ่งจะแตนตุ๊ลุงยองเปิ้นเข้ารายก๋านเวลานั้น ก็พอดีว่ามันบ่เถิง ศรัทธา ได้ประสานงานไปตางท่าน ผอ. พระครูสิริธรรมบัณฑิต ผอ. วิทยาลัยสงฆ์ เปิ้นออกรายก๋านพอดี โอ้ ก็ได้ขอว่า ผอ. ครับ ออกรายก๋านต่อไปแหมสักชั่วโมงเนาะ เพราะว่าตางคลื่นสีขาวท่านพระครูอภิวัฒนวิกรมก่ำลังลิงก์สัญญาณเชื่อมสัญญาณไปอยู่ ก็พอดีได้รับเมตต๋าจากท่าน ผอ. วิทยาลัยสงฆ์ได้ออกอากาศออกรายก๋านแตน 1 ชั่วโมง ศรัทธา ก็ลุ้นว่าจะเถิงตี้พักเถิงบ้านปี้สาวตันก็บ่ตัน ศรัทธา มาเถิงตี้บ้านปี้สาว 19 นาฬิกา 00 นาทีดู โอ้ ธัมโมสังโฆ เตอันกระเป๋า เตย่ามออกมา เตถุงใส่โน้ตบุ๊กมาตั้งเครื่อง ก็ใจ๊เวลา 4-5 นาทีกว่าจะได้ลิงก์สัญญาณออกอากาศได้ ยอมฮับว่าอิดเนาะ ศรัทธา ศรัทธาฟังตวยถ้าจะอิดตวยนะ แต่ก็อิดขนาดนัก ก๋านเดินทางวันนี้ บ่ได้พักผ่อน เพราะว่ารถตี้เอาเดินทางมานั้นเป๋นรถแคบ ศรัทธา นั่งยัดกั๋น อาตมานั่งตั้งแท็กตั้งแต่ลำปางเถิงอ่างทอง ก็ได้มาเถิงแล้วต๋อนนี้เนาะ อ่ะ ก็เถิงแล้ว ไหนๆ ก็เถิงแล้ว ได้มาปบมาปะกั๋นวันนี้ ศรัทธา หลังจากตี้วันก่อนได้อู้ได้จ๋ากับศรัทธาอี่ป้ออี่แม่ จ๋ำได้ว่าเป๋นวันศุกร์เนาะ เออ ตะวากะ ตะวากะ เออ วันพฤหัส ศรัทธา ตี้ได้อู้ได้จ๋ากับศรัทธาญาติโยมต๋อนออกรายก๋าน ตี้ตังเวียงป่าเป้า ตังแม่ขจารย์เวียงป่าเป้า แม่สวย ออกรายก๋านอยู่ ออกอากาศตังปู๊น ได้อู้เกี่ยวกับเรื่องของศีลเนาะ ศีลห้าประก๋าน ซึ่งเป๋นกฎเป๋นกติกาตี้คนในสังคมจะอยู่ร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋นกฎเป๋นระเบียบเพื่อจะหื้อสังคม จะหื้อคนตังหลายอยู่ด้วยกั๋นอย่างมีความสุข โลกนี้ก็มีกฎมีระเบียบของโลก ศรัทธา ทุกสิ่งทุกอย่างต้องมีกฎ มีระเบียบ มีร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋นกฎเป๋นระเบียบเพื่อจะหื้อสังคม จะหื้อคนตังหลายอยู่ด้วยกั๋นอย่างมีความสุข โลกนี้ก็มีกฎมีระเบียบของโลก ศรัทธา ทุกสิ่งทุกอย่างต้องมีกฎ มีระเบียบ มีข้อ ร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋นกฎเป๋นระเบียบเพื่อจะหื้อสังคม จะหื้อคนตังหลายอยู่ด้วยกั๋นอย่างมีความสุข โลกนี้ก็มีกฎมีระเบียบของโลก ศรัทธา ทุกสิ่งทุกอย่างต้องมีกฎ มีระเบียบ มีข้อ ร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋นกฎเป๋นระเบียบเพื่อจะหื้อสังคม จะหื้อคนตังหลายอยู่ด้วยกั๋นอย่างมีความสุข โลกนี้ก็มีกฎมีระเบียบของโลก ศรัทธา ทุกสิ่งทุกอย่างต้องมีกฎ มีระเบียบ มีข้อ ร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋นกฎเป๋นระเบียบเพื่อจะหื้อสังคม จะหื้อคนตังหลายอยู่ด้วยกั๋นอย่างมีความสุข โลกนี้ก็มีกฎมีระเบียบของโลก ศรัทธา ทุกสิ่งทุกอย่างต้องมีกฎ มีระเบียบ มีข้อ ร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋นกฎเป๋นระเบียบเพื่อจะหื้อสังคม จะหื้อคนตังหลายอยู่ตวยกั๋นอย่างมีความสุข โลกนี้ก็มีกฎมีระเบียบของโลกศรัทธา ทุกสิ่งทุกอย่างต้องมีกฎ มีระเบียบ มีข้อ ร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋นกฎเป๋นระเบียบเพื่อจะหื้อสังคม จะหื้อคนตังหลายอยู่ตวยกั๋นอย่างมีความสุข โลกนี้ก็มีกฎมีระเบียบของโลกศรัทธา ทุกสิ่งทุกอย่างต้องมีกฎ มีระเบียบ มีข้อ ร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋นกฎเป๋นระเบียบเพื่อจะหื้อสังคม จะหื้อคนตังหลายอยู่ตวยกั๋นอย่างมีความสุข โลกนี้ก็มีกฎมีระเบียบของโลกศรัทธา ทุกร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋นกฎเป๋นระเบียบเพื่อจะหื้อสังคม จะหื้อคนตังหลายอยู่ตวยกั๋นอย่างมีความสุข โลกนี้ก็มีกฎมีระเบียบของโลกศรัทธา ทุกสิ่งทุกอย่างต้องมีกฎ มีระเบียบ มีข้อ ร่วมกั๋นอย่างมีความสุข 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 ร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋นกฎเป๋นระเบียบเพื่อจะหื้อสังคม จะหื้อคนตังหลายอยู่ตวยกั๋นอย่างมีความสุข โลกนี้ก็มีกฎมีระเบียบของโลกศรัทธา ทุกสิ่งทุกอย่างต้องมีกฎ มีระเบียบ มีข้อ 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 ร่วมกั๋นอย่างมีความสุข ก็ต้องมีกฎมีระเบียบ บ้านเมืองมีกฎหมายเป๋น จบข่าวเลยศรัทธาญาติโยม เดี๋ยวก่อนเนอะ เดี๋ยวเข้าไวไฟใหม่ก่อน 089 96695594 เดี๋ยว อย่าเพิ่ง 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 ไวไฟ ของอีปี้จื้อหยังก่อ จื้อ วิภาพร รอดเจริญ วิภา วิภาคาร์แคร์นี่กะ ใจ๊ตั๋วใด วิภา มันใจ้วิภาคาร์แคร์นะ แม่นก่อ เจ้า วิภาคาร์แคร์เนาะ วิภาคาร์แคร์ อันนี้ เบอร์โทร ปี้บอกเบอร์โทรแหมกำ 089 089 669 669 5594 5594 โอ้ เพชร น้องมึงปกติอยู่คนลำปางมามันไม่ดุอ่ะ อ่ะ น้องมาทีไร มาทุกวันก็กัดทุกวัน ศรัทธาญาติโยมตี้ฟังตางไลฟ์สดยังฟังได้อยู่เนอะ แต่ว่าตี้ฟังตางวิทยุเนี่ย สัญญาณหายไปแล้วเนาะ สัญญาณ ขออนุญาตครับเด้อ ศรัทธาญาติ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา เจริญปอนนี่แม่ ต๋อนนี้ออกแล้วยัง ตะกี้เน็ตหลุดโยมแม่ ออกแล้วเนาะ ออกใหม่แล้วเนาะ ต๋อนนี้สัญญาณมาแล้วยัง อ๋อ เจ้า สาธุเจ้า สาธุเจ้าแม่ ขอบคุณนะแม่เนอะ ขอบคุณเจ้า อ่ะ ศรัทธาญาติโยม เอ้า สัญญาณกลับมาแล้วเนอะ โอ้ย อินเทอร์เน็ต อันกระป๋องอินเทอร์เน็ตไวไฟของอาตมาติดตั๋วมา เป๋นยังใดบ่ฮู้ศรัทธา มันชาร์จไฟบ่เข้านะ อาตมาก็บ่เข้าใจ๋มัน ก็พอดีว่าต๋อนนี้เชื่อมสัญญาณเน็ตกับอินเทอร์เน็ตบ้านของโยมปี้สาวเรียบร้อยแล้ว เอ้า กลับมาสู่รายก๋านปกติใหม่ ตะกี้อู้เถิงไหนแล้วเนาะ โจรประกอบโจรกรรม โจร 500 นะ ศรัทธาญาติโยม ทำก๋านโจรกรรม ทำหื้อจาวบ้านจาวเมืองเดือดร้อน ประชาชนตังหลายก็เดือดร้อน เจริญปอนโยมแม่ ดังละ ดังละ ดีละ ขอบคุณนะแม่เนอะ สาธุ เมื่อกี้มันหายไปนะ อันเน็ตเฮาหลุดอีแม่ เน็ตมันขาดไป สาธุเนอะ ดีละเนาะ สาธุ สาธุ ไปได้เจ้า ดีละ เจ้า ขออู้ต่อแหมหน้อย สาธุแม่ อันทำความเดือดร้อน พระราชาก็เลยตั้งก้าหัวนำจับ บอกว่าปี้น้องประชาชนคนใดก็แล้วแต่ ทหารคนใดก็แล้วแต่ ถ้าจับกลุ่มโจรกลุ่มนี้ได้ จะหื้อรางวัล อยากได้หยังจะหื้อรางวัลหื้อนักตี้สุดอี้นะ ก้าหัวหลายล้านอี้เต๊อะนะ ศรัทธา ก็ทำหื้อตึงทหารตึงปี้น้องประชาชนก็สอดส่อง คอยสังเกตพฤติกรรมของคนกลุ่มนี้ โอ้ ปรากฏว่าสุดท้ายก็ได้โจรกลุ่มนี้ก็พอป๊นแล้วก็เอาไปอยู่ในถ้ำพ่อง เอาไปหลบซ่อนอยู่ตี้หลาย คับคิดคับข่วย ศรัทธาญาติโยม ไปอยู่ป่าอยู่เขา สมัยก่อนป่ามันนักเนาะ ไปอยู่ตี้หั้นตี้นี่ เขาก็บ่มีวี่แวว แต่สุดท้ายจะใดก็ต๋าม ศรัทธา ก๋านทำสิ่งบ่ดีสุดท้ายก็จะต้องมีคนจับได้อยู่ดี ก็ปรากฏว่าหมู่ปี้น้องจาวบ้านจ้วยกั๋น ทหารก็จ้วยกั๋น ปากั๋นไปเซาะตี้อยู่ของโจร จ๋นไปปบ ศรัทธา โจรกลุ่มนี้ก็หนีก๋านจับกุมของตึงทหารและตึงจาวบ้านตี้จ้วยกั๋นมาล้อม เพื่อจะจับโจรกลุ่มนี้ ล้อมเพื่อจะจับโจรกลุ่มนี้เนาะ ศรัทธาญาติโยม ซึ่งพอจาวบ้านและก็ทหารไปใก้เข้าใก้เข้า โจรกลุ่มนี้ก็ฮู้ว่าจะใดก็บ่รอดแล้ว ต๋อนนี้คงบ่รอดแล้ว ก็บังเอิญว่าขณะตี้หนีไปอยู่ ในป่านั้น ไปจ๋นแจ้งจ๋นจ๊อกอยู่นั้น ไปอยู่ตี้ใก้จะเถิงปากเหวแล้ว ศรัทธาญาติโยม บ่มีตี้จะเดินไปตางใดแหมแล้ว ไปปะใส่พระธุดงค์รูปนึ่งปักกลดอยู่ตี้ใก้ๆ เงื้อมผาหั้น โอ้ หมู่อันโจ๋รตังหลายนั้นก็ฮู้ว่านี้อันพระสงฆ์ต๋นนี้นั้นเป๋นสาวกของพระพุทธเจ้า พระนามว่ากัสสปะแน่นอน ความจริงโจ๋รกุมนี้ก็ฮู้อยู่ว่าในสมัยนั้นมีพระพุทธเจ้า แต่เขาก็ยังประกอบโจ๋รกรรมอยู่ ศรัทธา พอโจ๋รแต้มอย่างอั้นแล้วก็บ่ฮู้จะเยียะอย่างใด กึ๊ดว่าจาใดเฮาต้องต๋ายแน่นอน จาใดชีวิตวันนี้ต้องบ่รอดแน่นอน เพราะต๋อนนี้จาวบ้านก็ล้อมมาแล้ว แล้วก็ตังทหารตี้มีอาวุธตังหลายก็ล้อมปิดทุกด้านแล้ว มีตางต๋ายอย่างเดียวสำหรับหมู่เขา เพราะว่าโต้ษตี้เขาทำมานั้น เป๋นโต้ษนักหนาสาหัสสากรรจ์ จาใดก็บ่รอดแน่ พอไปปะพระสงฆ์อย่างอั้นก็เลยระลึกขึ้นมาได้ว่า โอ้ บ่าเดี่ยวนี้ ไหนๆ เฮาก็จะต๋ายแล้ว เยียะอย่างใดดี ก็ปากั๋นว่า เอ้า หมู่เฮาตังหลาย ไหนๆ เฮาก็จะต๋ายแล้ว บ่าเดี่ยวปะตุ๊เจ้า เฮาปากั๋นไปขอศีลกับตุ๊เจ้าแป๊ะ อี้วะ ศรัทธา นายโจ๋รก็ปาลูกน้องตังหลายเข้าไปหาพระคุณเจ้าตี้ปักกลดอยู่ตี้เงื้อมผาแห่งนั้น พอเข้าไปหาก็เข้าไปหาพระคุณเจ้า ก็รายงานหื้อเปิ้นฟังว่า บ่าเดี่ยวนี้ หมู่ผมเขานี้เป๋นโจ๋ร 500 เป๋นโจ๋รตี้ทำร้ายจาวบ้านกั๋นมานัก บ่าเดี่ยวนี้คงบ่รอดแล้ว ได้ยินเสียงจาวบ้านโห่ร้องเข้ามา ได้ยินเสียงทหารตึงจ๊างตึงม้าเป๋นทัพใหญ่เข้ามาจะจับหมู่ผมเขาฆ่า วันนี้ผมบ่รอดแล้วพระคุณเจ้า พระคุณเจ้าได้โปรดเป๋นตี้ปึ้งหื้อกับผมจิมเต๊อะ วันนี้ผมคงต้องต๋ายแน่นอน แต่บ่าเดี่ยวนี้ก่อนจะต๋าย ผมขอได้ฮับศีลจากพระคุณเจ้า พระคุณเจ้าได้เมตต๋า ได้หื้อศีลหื้อกับผมจิม โอ้ ตุ๊เจ้าก็บ่พูดพร่ำทำเพลง เอ้า ญาติโยมตังหลายตั้งนะโมพร้อมกั๋น อี้วะ ตั้งนะโมพร้อมกั๋นสามจบ เสร็จแล้วก็บอกหื้อหมู่โจ๋รตังหลาย หัวหน้าโจ๋รกล่าวกำอาราธนาศีล ศรัทธา มะยังภันเต ติสรเณนะ เนาะ จ๋นจบ ตุ๊เจ้าก็หื้อปอน ศรัทธา หื้อศีล หื้อศีลแก่โจ๋รตังหลายเหล่านั้น หื้อศีล พอหื้อศีลจบแล้วก็สรุปศีล สีเลนะสุคะติงยันติ สีเลนะโภคสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย พอวิโสธะเยเต้าอั้นเต้านั้นเอง ศรัทธา ทหารก็มาเถิงพอดี โอ้ ทหารมาเถิงพอดี นายทหารใหญ่ก็ประกาศในตี้หั้นเลยว่า ทุกคน โจ๋รตัง 500 คนห้ามกระดุกกระดิก ห้ามหนีไปตี้ไหน สวะอาวุธเดี๋ยวนี้ อี้วะ โจ๋รตังหลาย ในเมื่อเขาได้ฮับศีลแล้ว ศรัทธา นายโจ๋รก็บอกลูกน้องตึง 500 ว่า หมู่เฮาตังหลาย ความผิดตี้เฮากระทำอยู่ต๋อนตี้เฮามีชีวิตอยู่นี้ เฮาได้ทำความเดือดร้อนหื้อเจ้าบ้านเจ้าเมือง ได้ปล้นฉกชิงวิ่งราวเปิ้น ลักทรัพย์เปิ้น ฆ่าฟันเจ้าทรัพย์เปิ้นมาตลอด เฮาได้ทำกรรมนักแล้ว บ่าเดี่ยวนี้ ตังทหารเปิ้นตวยมาตันแล้ว ตังเจ้าบ้านเปิ้นล้อมเฮาเรียบร้อยหมดแล้ว เฮาจะต้องถูกทหารฆ่าต๋ายแน่นอน บ่าเดี่ยวนี้เฮาตังหลาย 500 คนนี้ เฮาได้ฮักษาศีล เฮาฮับศีลจากพระคุณเจ้าแล้วเป๋นศีลห้า ท่านตังหลายจงฮักษาศีลห้าของตั๋วเก่าหื้อบริสุทธิ์เน่อ ท่านจะไปโขดจะไปเกลียดทหารตังหลาย ปี้น้องเจ้าบ้านตังหลายตี้เขาจะรุมทำร้ายเฮา รุมฆ่าเฮา ขอหื้อต้านตังหลายตั้งจิตหื้อเป๋นเมตตากรุณา บ่ต้องไปโต้ษไปโกรธไปแค้นเปิ้น อันนี้คือบาปกรรมตี้เฮาสร้างไว้ทำไว้ บ่าเดี่ยวเฮาฮับษาศีลแล้ว เฮาจะต้องบ่มีความอาฆาตมาดร้าย เฮาจะต้องบ่มีความเคียดแค้นชิงชัง เฮาจะต้องบ่จองกรรมจองเวรกับคนตังหลายตี้จะฆ่าเฮาในบัดนี้ หื้อต้านตังหลายจงตั้งจิตอยู่ในเมตตาเน่อ โจ๋รตึง 500 คนศรัทธา กล่าวกำว่าสาธุ ฮับทราบเจ้านายเนาะ พอฮับทราบเรียบร้อยเนาะ นายโจ๋รก็วางอาวุธลงไป นั่งคุกเข่าลงไป ทหารตังหลาย ปี้น้องเจ้าบ้านตังหลายตวยมาเถิงแล้ว คนตี้มีมีดก็เอามีดฟันคอบั่นคอโจ๋รตังหลาย คนตี้มีไม้ก็เอาไม้บุบ คนตี้บ่มีหยังก็กระโดดใส่ ทุบตี๋โจ๋รตัง 100 คน จ๋นต๋ายเสี้ยงหมด ศรัทธาญาติโยม ต่อหน้าพระสงฆ์องค์สังฆเจ้าตี้นั่งอยู่ตังนั้น ก็บ่ฮู้จะห้ามจาใด ศรัทธาเนาะ บ่ฮู้จะห้ามจาใด เป๋นเวรเป๋นกรรมของเขาตี้ได้สร้างได้ทำไว้ สุดท้ายโจรตังหลายก็ได้ต๋ายลงไปในขณะนั้น พอตังหมดต๋ายลงไปในขณะนั้น ศรัทธา ก็ได้ไปปรากฏอยู่ตี้บนสวรรค์ ในนิทานเปิ้นบ่ได้บอกว่าสวรรค์จั๊นใดนะ ศรัทธา ก็ไปเกิดอยู่บนสวรรค์ คงจะเป๋นสวรรค์ตี้จั๊น สวรรค์จั๊นดาวดึงส์อะเนาะ ศรัทธา ไปอยู่สวรรค์ตี้สมควรแก่อัตภาพ เพราะว่าก่อนตี้จะสิ้นใจ๋นั้น ได้ฮักษาศีลบริสุทธิ์ ศรัทธา ศรัทธาลองกึ๊ดผ่อ คนเฮาก่อนตี้จะสิ้นใจ๋นะ ก่อนหน้านั้นเปิ้นทำกรรมบ่ดีไว้นักหนา บางคนอาจจะมีข้อสงสัยว่า โอ้ ต้านอาจ๋ารย์ จาใดว่าต๋ายแล้วไปสู่สวรรค์ อันก๋านตี้เปิ้นฆ่าฟันคนมาลอ เปิ้นบ่ตกนรกกา อันนี้ก็บ่ฮู้นะ ศรัทธาเนาะ ถ้าใค่ฮู้ก็ไปถามเปิ้น เปิ้นเต๊อะ เปิ้นบอกว่าคุณงามความดีตี้สร้างไว้ก็ต้องได้ฮับ แต่สิ่งตี้ทำกรรมไว้ก็ได้ฮับเช่นกั๋น ศรัทธา เตวะ อันกรรมตี้เปิ้นสร้างเปิ้นทำไว้ เปิ้นก็ต้องไปชดใช้กรรมเนาะ แม้กระทั่งพระอัครสาวกเนาะ เบื้องขวาของพระพุทธเจ้าของเฮาเนาะ พระโมคคัลลานะตี้มีอิทธิฤทธิ์มีฤทธิ์เดชมากมายมหาศาล สุดท้ายอัตภาพสุดท้าย แม้กระทั่งเป๋นพระอรหันต์ไปแล้วก็ยังถูกทุบตี๋โดยกรรมตี้เปิ้นทำมาก่อน อันนี้ก็เช่นเดียวกั๋น ศรัทธา เถิงว่าจะไปเกิดบนสวรรค์ แต่ว่าพอเกิดกลับมาเนาะ หมดบุญจากสวรรค์ก็อาจจะต้องไปฮับกรรมของเปิ้นเหมือนกั๋น อันนี้ศรัทธาญาติโยม วันนี้ก็ได้เล่าเถิงอานิสงส์ของก๋านฮักษาศีล คนตี้ฮักษาศีลนั้น ฮักษาศีลบริสุทธิ์แล้ว อย่างพวกโจ๋ร 500 คนเนี่ย ต๋อนสุดท้ายบั้นปลายของชีวิตได้ฮักษาศีลอย่างบริสุทธิ์ ตั้งจิตเจตนา มีความเมตตากรุณาในสรรพสัตว์ทั้งหลายอย่างหาตี้สุดหาประมาณบ่ได้ สุดท้ายพอสิ้นเสี้ยงอัตภาพจากก๋านถูกฆ่าในอัตภาพนั้นก็ไปเกิดบนสวรรค์เนาะ เอาแล้วศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย ขอผ่อเวลาต๋อนนี้เวลา 19 นาฬิกา 43 นาทีเนาะ ก่อนตี้จะเปิดโอกาสหื้อศรัทธาญาติโยมได้โทรมาหา ขออนุญาตประชาสัมพันธ์งานของครูบาอาจ๋ารย์ก่อนเนาะ สำหรับต๋อนนี้เนาะ จะมีงานตี้อยู่ตี้จังหวัดเจียงใหม่เนาะ ตังคลื่นสีขาวปี้น้องหมู่เฮา วันตี้ 12 เดือนมีนานี้ 12 เดือนมีนานี้จะมีก๋านตานแต้นพระเจ้า หรือว่าฐานชุกชีเนาะ ตี้ประดิษฐานพระพุทธรูปพระประธาน ในพระศาลาก๋านประเรียนวัดเหล่ามณฑาทิพย์ เปิ้นจะมีก๋านตานกั๋นในวันตี้ 12 เดือนมีนา แล้วในวันตี้ 12 มีนาจะลวดตานเนาะ ดอก เรียกว่าเป๋นดอก เป๋นดาวประดับมุกศาลาก๋านประเรียนทั้งสามมุก 125 ดอก จะลวดตานกั๋นในวันนั้นตวย ศรัทธาญาติโยม แล้วก็จะตานสำหรับศรัทธาญาติโยมตี้เป๋นเจ้าภาพวงกบเนาะ หน้าต่าง วงกบหน้าต่าง เป๋นวงกบกระจกหน้าต่างตี้วัดเหล่ามณฑาทิพย์ ซึ่งอาตมาภาพฮับมา 12 บาน อาตมาภาพฮับเป๋นเจ้าภาพดูแลหื้อครูบาอาจ๋ารย์ห้าบาน ซึ่งต๋อนนี้ศรัทธาญาติโยมตี้เป๋นเจ้าภาพร่วมกับอาตมาตี้แจ้งรายจื้อมามี โยมแม่คำแตมคมร่วมกับอาตมาภาพหนึ่งบานเนาะ 5,000 บาท คุณโยมสุภชัยหนึ่งบาน 5,000 บาท ท่านพระอาจารย์สาธิต ธีระปัญโญ โอนปัจจัยหื้อกับวัดเหล่ามณฑาทิพย์แล้ว 5,000 บาท ญาติโยมตี้วัดเหล่ามณฑา 5,000 บาท แล้วก็โยมแม่อมรวรรณ เล้ากูล แหม 5,000 บาท เป๋นห้าชุดเนาะ ส่วนดาวประดับเนาะ อาตมาได้ประกาศไปแล้วพอสมควร แล้วก็มีวันก่อนนั้นประกาศไปตกจื้อของน้องสาว โยมน้องสิริพร อยู่ตี้ต๋ำบลวอแก้วเนาะ หนึ่งชุดเนาะ หนึ่งดวง หนึ่งดอก ดาวหนึ่งดอกนะ ก็ต้องขอขอบคุณศรัทธาญาติโยมท่านอื่นๆ ตี้หื้อมา หื้อฮอมมาทุกท่านทุกคน ก็ต้องขอขอบคุณไว้ในตี้นี้ตวย สำหรับญาติโยมตังหลายตี้ ถวายปัจจัยแก่อาตมาภาพ เป๋นก้าน้ำก้าไฟก้าเดินทางวันตี้ไปเมืองฝางตวย ตี้ปบปะกั๋นตี้แม่สวยก็ดี ตี้ท่าก๊อแม่สวย และตี้เวียงป่าเป้า ทุกท่านทุกคนได้ประกาศไปวันก่อน แล้วก็ขออนุโมทนาบุญ ขอบคุณกับทุกท่านตังหลายเนอะ แล้วก็ขอขอบคุณกับศรัทธาญาติโยมตี้ฝากปัจจัยหื้อฮอมกับปี้สาวเนาะ โยมปานีต โยมปายุง ฝากมาแหมคนละ 1,000 บาท เป๋น 2,000 บาท และหลวงปู่พระราชจินดานายกร่วมบุญมาแหม แล้วก็ศรัทธาญาติโยมหลายท่านตวยกั๋น ได้ฝากข้าวน้ำโภชนาอาหารมาหื้อกับผู้ประสบภัย คือปี้สาวโยมปี้วิภาพร รอดเจริญ ต๋อนนี้ข้าวของอุปกรณ์ต่างๆ ได้ถุงมือของโยมปี้เรียบร้อยแล้วเนอะ อาตมาในนามในฐานะตี้เป๋นคนดูแลเรื่องนี้ก็ขออนุโมทนาบุญขอบคุณกับศรัทธาทุกท่านทุกคน แล้วศรัทธาญาติโยมตี้ปรารถนาอยากจะได้เนอะ สำหรับอันอยากจะได้ออมสินสามเณรออมบุญ จ้วยเหลือก้าน้ำก้าไฟของสถานีวิทยุ 106.50 วันตี้ 3 ปบปะกั๋นตี้วัดศรีไตรภูมิเนาะ ตี้เกี่ยวกั๋น นิคมสร้างตนเอง ตี้จังหวัดลำปางของเฮา เอ้า เจริญปอนโยมแม่ โยมแม่ซิม มุนีแก้ว อัน เอามือแม่เตียน เดี๋ยวปี้สาวไฟไหม้นั่นแม่เลยเนอะ อ๋อ ปี้สาวไฟไหม้ 100 แล้ว เจ้า เจ้า โยมแม่ เจ้า สาธุ โยมแม่ โยมแม่ซิม มุนีแก้วเนาะ จ้วยเหลือตี้เปิ้นถูกไฟไหม้เนาะ 100 บาท สาธุเนอะแม่เนอะ เจ้า เจ้า สาธุ อนุโมทนาบุญกับอี่แม่เนอะ สาธุ สาธุ สาธุเจ้า สาธุเจ้า อ่ะ ศรัทธาญาติโยมเนอะ สำหรับศรัทธาอี่ป้ออี่แม่ตังหลายอยากจะร่วมบุญกับเป๋นก้าน้ำก้าไฟของสถานีวิทยุในเครือข่ายคลื่นสีขาว ก็ติดต่อติดต๋ามได้ตี้ท่านพระครูอภิวัฒนวิกรมก็ได้ หรือว่าจะฝากตี้อาตมาไปก็ได้ ส่วนของลำปางนั้นเนาะ เปิ้นมีสามเณรออมบุญมอบหื้อกับศรัทธาญาติโยมตี้จะนำสามเณรเอาไปเป๋นสามเณรออมบุญเนาะ ก็จะได้ไปมอบหื้อศรัทธาตี้วัดศรีไตรภูมิในวันตี้ 3 เจริญปอนโยมแม่อ้อย ไหว้สาเจ้า เจ้าแม่ บ่าเดี่ยวนี้อยู่ตี้ไหนนี่ อ่างทอง ก่ำลังเถิง บ่ได้เถิงก็จัดรายก๋านเลยแม่ บ่ได้พักกำจ้ะ ก็นึกว่ายายน้อยเปิ้นว่าเล่นบ่ อ๋อ เจ้า บ่เล่นแม่แต๊เจ้า เถิงละ เจ้า เจ้า ขอบ แล้วท่านจะกลับเมื่อใดเจ้า ก็ถ้าจะวันพูกวันฮือนะแม่เนอะ จะไปงานตี้อันบ้านอันนี้อยู่ บ้านหล่องเคาะอยู่เจ้า อันต๋อนแรกตี้ว่าจะโอนเงินนั่นแหละ เจ้า จะโอนเงินหื้อท่านอันนั้นน่ะ เจ้า เอาไปปะกั๋นปู๊นเอาเนาะ สาธุเจ้าแม่ สาธุ สาธุเจ้า เจ้า เอา เจริญปอนโยมแม่น้อม สุภาวงศ์ โอ้ อี่แม่หายไปเมิน แต๊ หายไปเมินเนาะ เออ นั่นก่ะ บ่ได้ยินเสียงอี่แม่เมิน อี่แม่ก็บ่ได้ยินเสียงเฮาเมินก่ะ เจ้า วันนี้โอกาสดีได้ฟังเสียงนี่นะ โอ้ ขอบคุณอี่แม่ อี่แม่สบายดีเนาะ สบายดี เจ้า เจ้า สบายดีก็ดีแล้ว เจ้า ฟังเสียง โอ้ เมินนะ บ่ได้โทรหาอาจ๋ารย์นี่เนาะ เจ้า ขอบคุณเนอะแม่เนอะ จะฮับสายแม่ย่ามอมก่อนเนอะแม่เนอะ เจ้า เจ้า ขอบคุณเจ้าแม่ เจ้า ขอบคุณ ขอบคุณเจ้า เจริญปอนแม่ย่ามอมบ้านนาฟาน ฮัลโหล ฮับแล้วนะ โอ้ เออ อย่างใด ไหว้สาเจ้าอี่แม่ เออ ตี้ไหนแม่สั่งดอกนึ่งได้กว่า โอ้ ได้ก่ะ แม่จะเอาดอกนึ่งแหละ ดอกมณฑาแน่ เออ ได้ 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 หนึ่งดอก โอเค จดหื้อแม่ย่ามอมแล้วหนึ่งดอก ไปแล้ว บอกลูกเอาหื้อแม่ดอกนึ่งเลยนะ เจ้า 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 จดแล้ว จดแล้ว ย่ามอม จดแล้วเนอะ กั๋วลืมมาหันว่าจะได้อะ โอ้ ว่าแล้วเหรอ ประกาศไปหลายรอบแล้วเหรอ วันนี้ประกาศบ่ได้ละ อู้ไปแล้วขี้คร้านประกาศซ้ำ แม่นี่ยังไง แม่ฟังทุกเตียบ อ้าว ประกาศวันนี้ ประกาศวันนี้เลย แม่ย่ามอมบ้านนาฟาน หนึ่งดอก 500 บาท เรียบร้อยเนาะ สาธุ สาธุ แม่ย่าผม เฮาจะฮับสายอื่นก่อนเด้อ เดี๋ยวก่อน แม่จะว่านี่ซ้ำก่อน ว่าหยัง ไปวัดนั้นตี้ศรีนภูมินะ อี่แม่ว่าขอวันสะ มหาวันมิตร ถ่ายทอดสิจักวันนึ่งนะ วันเสาร์นะ เออ เดี๋ยวจะจัดก๋านหื้อ สาธุ อี่แม่ ใผได้ยินตี้อันมหาเสน่ห์กับหลวงซ้อนะ เออ เจ้า เจ้า จะถ่ายทอดหื้อเน่อ เนี่ย เอามือไป 200 ลูกคือไปละไหน เจ้า เรียบร้อย เรียบร้อย เจ้า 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 ไหว้สาเจ้า อ่ะ ปันกั๋นคนน้อย คนน้อย แม่แก้วกาดโป่ง เจริญปอน อี่แม่ เจ้า แม่ฟังอยู่เด้ เอ้ย เสียงยังกบอยู่ปอดหรือว่าอย่างใดนี่ มันล่างจะหลับละกะ เสียงโทรศัพท์อี่แม่บ่ชัดเหมือนก่อนน่ะ เปลี่ยนใหม่ละ เดี๋ยวจะซื้อหื้อเอานี่ เสียงโทรศัพท์อี่แม่ออบแอบออบแอบอยู่ฮู้ ตัดหน้าแค่ต๋าหน่อยวันนี้เสียง อ๋อ เสียงล่ะ เสียงบ่ใค่ออก เออ กั๋นไปโทษโทรศัพท์ แต่เป๋นเสียงคนบ่ อ๋อ สาธุ ขอบคุณอี่แม่เน่อ จะฮับสายปี้น้องเจียงใหม่กำเน่อแม่เน่อ สาธุ ขอบคุณเจ้าแม่ เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อแม่เหมือนกั๋น เจริญปอน แม่ศรีธร ป่าไผ่ เจ้า โจ้ ตี้เจ้าแม่ก็โทรหาลูกสองสามสาย ลูกฮับสาย เต้า อี่แม่เหย วันนี้เป๋นอิดเป๋นอ่อนอย่างฮู้ เดินตางก็บ่ได้อันนี้นะ มันอันอย่างก่อ รถมันเป๋นรถแค็บ อี่แม่นั่งตั้งแท็กลุกลำปางมาเถิงเพ่นน่ะ แม่โทรต๋อนใด อ๋อ ต๋อนมันง่ายก็กด ต๋อนมันตอนก็กด โอ้ เฮาก็กดไปหา อี่แม่ก็บ่ฮับเหมือนกั๋นลอ ผ่อละ เฮากดไปหาแล้วนะ เออ แม่ว่าแม่จะขอพรกับลูก เพราะวันนี้แม่วันเกิดของแม่ เออ ก็เดี๋ยวออกรายก๋านไปแล้ว เฮาจะโทรหาแม่ เฮาจะปั๋นปอนยาวๆ เน่อ เจ้า สาธุ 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 ออกรายก๋านแล้วก็หื้อปอนอี่แม่ จ้า เจริญปอน แม่สมบูรณ์ บ้านไร่ศิลาทอง เจ้า ไหว้สาเจ้าตุ๊ลุง เจ้า อี่แม่ เจ้าแม่โทรหาใผ ก๋ำลังเดินตางแหละ ใจ้ละ ใจ้ละ เดินตางพ่อง งีบพ่อง ยังพ่อง ยังแม่ เจ้า เจ้า เออ ไปเถิงปู๊นก็ดีละ สบายแล้วลูก เจ้า เถิงแล้วแม่ เถิงแล้วเน่อ เจ้า เจ้า เถิงแล้ว เถิงแล้ว เจ้า เจ้า เป๋นห่วงอยู่ เจ้า หลายวันอยู่ก็จะได้กำอ่ะ เออ ก็ว่าแฮะแม่ ก็จะหลายอยู่ หลายวันสองวันนี้ เพราะเฮาต้องมีงานตี้อื่นอยู่ แต่ว่าอันจะหื้อศาลาเขาเยียะก๋านหื้อปี้อยู่ เจ้า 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 ขอบคุณอี่แม่เน่อ ขอบคุณหลายๆ เจ้า เจ้า สาธุ สาธุ เอ้า เจริญปอน แม่เรือนแสนตอ แม่เรือน หลับแล้ว ไหว้สา ไหว้สา เจ้า เจ้า แม่ฟังอยู่ เออ ขอบคุณเน่อ ตี้รายงานผลก๋านฮับฟัง เจ้า วันตี้ 27 นี้จะไปอันบ้านล่องเคาะ อี่แม่ บ้านหยังก่อ ต้นผึ้งล่องเคาะหั้นน่ะ เปิ้นจะมีงานอัน มีงานหยังก่อ อันฉลองอุโบสถหยังเปิ้นเนี่ย อ๋อ เจ้า ชมรมคนพิการวังเหนือก็จะมา แม่ไปบ่จะได้ แม่อยู่กับบ้านน่ะ ก็เล่าหื้อฟังบ่ได้ เจ้า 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 เออ สาธุนะแม่นะ เจ้า เจ้า สาธุ แม่ก๋ำลังใจ๋นะเจ้า สาธุ ขอบคุณ ขอบคุณเจ้า เจ้า เจ้า ขอบคุณกับศรัทธาญาติโยมเน่อ แฟนรายก๋านของตุ๊ลุงยอง ท่านอาจ๋ารย์ชัยวัฒน์ นาคเสโน วันนี้บ่ได้ฟังเสียงตุ๊ลุง ตุ๊ปี้บ่ได้ฟัง ฟังเสียงตุ๊น้องแตนไปก่อนเน่อ ศรัทธาปี้น้องตางเวียงป่าเปา ขอบคุณต้านทุกท่านหลายๆ ศรัทธาปี้น้องตางเจียงใหม่ก็ดี ตางลำปางก็ดีเน่อ ทุกท่านทุกคนตี้ฟังรายก๋านอยู่ บางพ่องบางคนเปิ้นฟังแล้วบ่ได้โทร ก็คือว่าได้ขอบคุณท่านกั๋นแล้วกั๋น เจริญปอนโยมแม่กิ่งแก้ว เออ ฮอมตี้เปิ้นไฟไหม้หื้อแม่สัก 100 เด้อ 100 เนาะ แม่กิ่งแก้วกับแม่ชิมมุนีแก้ว คนละ 100 เจ้าแม่ เจ้า สาธุเจ้า สาธุ ขอบคุณนี่แม่ แหมหลายวันอยู่เน่อแม่เน่อ แม่ ไปแอ่วอันบ้านอันต้นผึ้งล่องเคาะตวยกั๋นบ่ บ่ได้หมอ วันตี้ 27 เนี่ย แม่น้อยอินยาศรีก็ไปนะ อ๋อ ก็แม่ไปรถไฟเนาะ บ้านเฮารถไฟเหรอ รถไฟเนาะ จะว่าก็เดี๋ยวอัน เดี๋ยวจะประสานงานกับ จะว่าอันต้านป้อศักดิ์เปิ้นเอารถสี่ล้อไปก็แม่ไปตวยกั๋นนั่นก็ได้ นี่เปิ้นมาฮับอัน เจ้า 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 เดี๋ยวจะเช็คตังอันของแม่เย็นตวย แม่เย็น ถ้าแม่เย็นไปได้ก็ เออ แม่เย็นวันนั้นอันโรงเรียนเนาะ โรงเรียนเปิดเนาะ เจ้า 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 สาธุแม่ เดี๋ยวก็ประสานงานกั๋นเนาะ เจ้า เจ้า สาธุ สาธุ เจ จริญ โอ้ อี่แม่วางสายไปเสียแล้ว แม่หยังตะกี้น่ะ บ่ได้ฮับสายสักกำ แม่เอ้ย บ้านใหม่วังมนนะ โยมแม่เอ้ย บ้านใหม่วังมน ขออภัยฮับบ่ตันนะแม่นะ อี่แม่โทรมาแหมใหม่ก็ได้ มีเวลาแหมเล็กน้อยเนาะ โยมแม่จงดี เชื้อกันทา เจริญปอนโยมแม่เอ้ย บ้านใหม่วังมน เจ้า เจ้า อี่แม่ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า วังเหนือ โอ้ ขอบคุณอี่แม่หลายๆ แม่ อ่างทองก่อเจ้า เจ้า แม่มาอ่างทอง มาอัน ผ่อบ้านหื้อปี้สาวนะก่ะ ตี้ไฟไหม้นะก่ะ เจ้า ได้ปิ๊กเตียกก่ะ โอ้ ก่ำลังมาเถิงเนี่ย ถามปิ๊ก เจ้า เจ้า เออ ก่ำลังมาเถิงเนี่ย บ่ได้นั่งดีกำเดียวจัดรายก๋านละ เจ้า ฮักษาสุขภาพดีๆ นะเจ้า เจ้า ขอบคุณเน่อแม่เน่อ ก๋ำลังใจ๋ต้านนะเจ้า เจ้า สาธุ สาธุ เจ้า เจ้า บุญฮักษาอี่แม่เจ้า เจ้า แม่แสงล่า เกิดกุลเนาะ เจริญปอนโยมแม่แสงล่า อ๋อ แม่อุ๊ยแก้ว แม่อุ๊ยแก้ว บ้านใหม่วังมน ฮับแล้วบ่ใจ้ก่ะ ฮะ แม่ ของใผ นี่สายใผ ซ่อนกั๋นเนี่ย อันนี้ใผ ของแม่แก้ว อ๋อ แม่แก้วแหละ อ๋อ อ๋อ บ้านใหม่วังมนจ้ะ วังเหนือเจ้า เจ้า เจ้า ตะกี้เฮา ก๋ำลังใจ๋ วันตี้ 3 ไปไหนกั๋นจ๊ะ เออ วันตี้ 3 ก่ะ วันตี้ 3 ก่ะ วันตี้ 27 ก่ะ 27 บ้านหล่องเคาะ ต้นผึ้งหล่องเคาะ ไอ้แม่ อ๋อ ต้นผึ้งหล่องเคาะ เออ ต้นผึ้งหล่องเคาะ อันแม่ อันปี้โยมปราณีก็มาเน่อแม่ เจ้า โยมปราณีไป 100% อ๋อ เจ้า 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 สาธุเน่อแม่เน่อ เจ้า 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 โอ้ เจริญปอนโยมแม่แสงล่า เกิดกุล เจ้า เจ้า ฟังอยู่เด้อ โอ้ ขอบคุณนี่แม่ สายสุดท้ายพอดี เดี๋ยวไปไหนโย้ย ได้ยินเสียงหลาย เจ้า เจ้า ขอบคุณ เจ้า อี่แม่ วันนี้มาแตนตุ๊ลุง เจ้า เจ้า อยู่ลำปางเจ้าแม่ เออ อยู่ลำปางนะ อยู่อ่างทอง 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 เจ้า สาธุอี่แม่ เวลาตุ๊หมด